ขายของอยู่ดีๆ ก็ได้รับโทรศัพท์จากตาหมีราวๆ 2 ทุ่มนี่ล่ะค่ะ ลาวก็ได้โทรมาบอกว่าออกมาเบิ่งหมาแหน่เด้อ คือจั่งมันสิบ่กินข้าว มันซึมๆ แบบใดบุ พอแต่ได้ยินแบบนั้น นางก้อยปิดร้าน 3 ทุ่มครึ่งก็ฟ้าวออกมาเลยค่ะ พอแต่มาฮอดมาถึงแล้ว พอแต่เฮาเอิ้นนาย นาย นาย จั่งซี้ เพิ่นสิฟ้าวแล่นมาหาเฮาโลดเด้ มาฮอดเพิ่นก็ยืนท่าโลดล่ะค่ะ พอแต่เฮาว่านาย นาย แล้วสิฟ้าวแล่นมาหาเฮา ในการออกมาหาแต่ละเทื่อ เฮาต้องมีขนมข้าวต้มติดไม้ติดมือมาพร้อม แม่นว่าอีพ่อบ่โทรบอก นางก้อยก็สิมาหาอยู่เรื่อยๆ เด้อค่ะ แม่นปิดร้าน 2 ทุ่ม 3 ทุ่ม คึดฮอดก็มาหาคือเก่า แต่กี้ก็เคยได้ยินแต่เพิ่นว่าเลี้ยงอันใดก็ฮักอันนั้น แต่ว่านางก้อยบ่เคยมีความผูกพันกับอิหยัง จนว่าได้มาเลี้ยงหมาน้อยสองตัวนี้ พอได้หยอกอยู่พี่น้องเอ้ย มาฮอดมาถึงแล้ว โอ้ย ลูกชายข้อยบักซาบูน้อยจ่อยเบิดพี่น้องเอ้ย ทั้งฮากทั้งถ่าย แล้วมื้อนี้ก็สิบ่กินข้าวพร้อมเด้ อีพ่อบอกว่า คือจั่งมันเป็นหลายนี่ล่ะหล่า มันบ่กินข้าวกินน้ำเลยเด้ เบิดมื้อเบิดเว็น ส่วนหมูกระทะก็ร่าเริงบักคักเลย แล่นเล่นแล่นตำหน้าตำหลัง เทิงกินข้าวหนอกขนม ซาบูน้อยนี่ซึมบักคักเลยพี่น้อง จักว่าขี้หูขี้ตา เป็นตาเหลือโตนคักก็ยังว่า นางก้อยก็ได้ถามเพิ่นว่า เจ็บคักติลูก เพิ่นก็เฮ็ดตาปิบๆ โอ้ย พี่น้อง คันแม่นคนก็สิว่า โอ้ย แม่ซ่อยหล่าแหน่ หลังจากที่มาเบิ่งยามมื้อคืน เอายาให้กินแล้ว ตัดภาพมาที่ตอนเช้า นางก้อยก็สิมาใหม่อีกเทื่อหนึ่ง พี่น้องเอ้ย จากที่ความสดใสร่าเริง นางก้อยมายามใดสิแล่นฮับแล่นต้อน เทื่อนี้บ่แม่นเลยค่ะ แววตาชาบูก็สิเศร้าลง แล้วก็สิมาลี้นอนอยู่ผู้เดียว ซึ่งก็บอกเลยว่าหมาของนางก้อยชาบูนี่สิบ่เคยมีนิสัยแบบนี้ เพราะว่าสิติดนางก้อยบักคัก คันได้ยินเสียงรถนางก้อยนี่ต้องแล่นไปฮับไปต้อนทุกเทื่อเลยค่ะ นางก้อยก็เลยย่างมาหาอีพ่อ พ่อ พ่อ มันคือเป็นหลายแท้ เฮาสิเอาแนวใดดี อีพ่อก็เลยว่า โอ้ย พ่อคือเหลือโตนมันแท้ มึงเอามันไปนำซะเปียง เอามันไปหาหมอ พามันไปหาหมอซะ ด้วยความที่ว่าอีพ่อก็รู้โตนหมาน้อย แต่ว่าบ่จักคำสิเฮ็ดแหมพี่น้อง นางก้อยก็เลยบอกลาวว่า เดี๋ยวสิเอาไปหาหมออยู่เมืองพลเด้อ ลาวก็ว่า เออ เออ ดี ดี พามันป่วยปัวไปรักษาแล้วจั่งค่อยกลับเอามันมาไว้หม่องเก่า บรรยากาศอยู่ท่งไฮ่ท่งนามื้อนี้ก็เย็นสบายดีคือเก่าล่ะค่ะ แฮ่งถืกน้ำอีพ่อหดต้นหมอกต้นไม้พี่น้องเอ้ย เย็นซวยๆ นางก้อยก็เลยบอกตาหมีว่าเดี๋ยวสิเข้าบ้านแล้ว แต่ว่าสิเอาบักม่วงไปกินส้มนำ เพราะว่าแก้วินแดด บักม่วงแก้วขมิ้นก็ดกดกพี่น้อง ขนาดนางก้อยเก็บไปหลายแล้วเด้นี่ ก็บอกเลยว่าสวนตาหมีอุดมสมบูรณ์บักคักพี่น้องเอ้ย บ่อึดแต่แนวอยากแนวกินก็ยังว่า